Coke, bawang cabai, bawang hot, bawang lapian noy. Ngày nay sẽ thường ngày tí bay, thường ngày làm xa. Một ạ thô còn buồn được sai, tôi vào. Mày này cũng phật trong phạm bản hoàng, rồi tên cơ. Thoa bằng bay mơn buồn phoan thoa mặt khăn. Nên cơ sang, nên cơ hà đây sang, đau, đây cơ rụp. Nên cho xin làm mây, làm trời làm xa, ngày nay chỉ ngày làm xa. ក្រុមរបស់គុណទេវតាទាំងមើលរូបធាតុទេវតាបានក្រុមឲ្យទាំងអស់បានគ្រប់ឋានព្រមទាំងទេវតាឆ្នាំថ្មីមកចាប់មកថែរក្សាហើយដែលមកលោកនេះបានសូមទុកខាងបង công mà người ta cho tôi sẽ ra được bàn trái thang thì còn lúc mình bọc mình chạy bần cho sợ được ngon rồi bố ôn mà dùng thật ngon để thật mới không tệ đây là tệ đây rồi tiền người ta cho tôi sẽ ra được bàn trái thang còn lúc mình bọc này mình mắc ca và ra thân mắc trai một ngày làm sạc ní rồi bọn bọn cái xoá nó xuống đó người ta con ma và bàn trái thang tôi cảm được một mốc cho chàng nhuộm cho chàng trời và bàn trái thang cho chàng bổng thôn được ngọt bàn chàng mai dù ngọt ra lời thức thang dọc theo cái đây dọc ខ្ញុំនេះក្តីសោមអញ្ជើញមកប្រជុំគ្នាក្នុងទីនេះ
Pi anada chia pi praksa ke moni do prasa da yung kyom ni saut hai lai ni kyok na sapara kang lai chok. Rap nai pi lo ham pi sam na nai kyom dai ko rop tham ma savanaka lao ajam patan ka tham. Na sawana ka lao ajam patan ka bo pat lok na lo chum ran chang lai pe ni yip pe ko ni srap nai li kre thoa I may heti takupa ti sakare he pot hang tham meang sang khang api toi che ye mik miet ta pe ta Di nang sung na vuan ta nang cha mai hai cha ti karat tang hap thaya hai ta ya sokha ya Yom prakarana som bol chia chom phuok na praput sa tho ta sang ki ma cha kao kuyo sa ka ra tiang Rai niem tiem nang thuk che dam ni Dam bay sạch đầy chom ran dam bay chia pro yao dam bay sạch đầy Sọc pra nè ra miền xuân chẳng lai miền miệt ra bây đa chiếc đàm phong đo nhóm và cả na phong hoặc ca chia ăn quanh cờ lông Nhạc mô ta sa phép kèm vẹt tao A rè hát cao sa ma sa mpơ ta sa Nhạc mô ta sa phép kèm vẹt tao A rè hát cao sa ma sa mpơ ta sa Nhạc mô ta sa phép kèm vẹt tao A rè hát cao sa ma sa mpơ ta sa Nhi kê ri ya nà ma sa ka thoai bong kôm nay khyom pra ka ro na chol Miền đó là đó miền pra phía an nô pra an kia pra a ra hòn đó pra sa truông ta đang nở nhây ya thoa Chẳng phuông đái pra bay chẳng phuông pra an hạt miền kru a cha na pra ka ư pra an lan Yo sami sana ve re po thi mo le mi ran sa se nang me ha tan lu chay yo sam po thi mi ke che ha nam ta yen Nao lo ko ta mau tang pa ne ma mi po thang Ye cha pot thia apai ta cha ye cha pot thia na ka ta pai cho pa na cha ye pot thia Ma hang wan thia mi sa pa thia Mi te pe sao pe ka vya ara hang sam ma sam pot ho vay thia cha ra ma sam pa na o so ka tao lo sa vi tu a no sa rao po re sa kem Na sa ra te sa ta te va ma no sa nang pot ho pe ka vya te na te me sa ra nang a nyang pa pe bang song Vya rat tamang put te yo kali kao tu sao put to Khamet tuk tang met miang ut tak miang tin Vuan te hang pa te pang sung Vya rat tamang put te yo kali kao tu sao put to Khamet tuk tang met miang Akhang pika raya patao cha nea nang mo kham pa ve sa ya o chu cha mea ko tham mo ajang tham te ka rao pa nai tao Nei vya ni kao tang pa nhạc ma mi tham miang Ye cha tham mea atai ta cha ye cha tham mea anga cha ta pai cha panna cha ye tham mea Ahang wan tia mi sa pe tia
วาคาตาพระกัจจาธัมโมสันตถิกาอากาลิกาเอหิปัสสิกาอัปปนิกาปัจจตังเวสิกาโปเวโยไหเตนาเมสรณังอัญญังธัมโมเมสรณังวรังเอเตนะสัจจะวาจเณหันตเมเจยเมียงกะเลียงอัตตะเมียงเกณฑ์วันเตหังธรรมังจะตุวิเทงยรังธรรมเมโยกะนิกาโตกราวธรรมโมกัมเมตุกังเมียงกังโควิสัทโธกะระเตะแกงไอยาวสันตันกะโยสาบกะเมราบะไหนาวกุเนหะเนเตหะสมาธิปาตาวอะนาสวาวตังปะเนมามิสังแขงเยจะสังเคอะไตตาจะเยจะสังเคอะนาคตาปะเจ้าปะนาจะเยสังเคหังวันเตียมิสาตเตียสุปฏิปันนาวภะคะวะตาสาวะกะสังโฆอุจุปฏิปันนาวภะคะวะตาสาวะกะสังโฆนิยายะปฏิปันนาวภะคะวะตาสาวะกะสังโฆสามมัยจะปฏิปันนาวภะคะวะตาสาวะกะสังโฆยะสิเตนจัตตาระโพระสยุตีนิอัตถะโพระสัพพกคะเลเอสัพพะวะตาสาวะกะสังโฆอะหุนายาวปะหุนายาวเตะแขงายาวอัญจลิกะระนายาวอนัตตารังปัญญาเขตังโลกะสาเตนัตเมสรณังอัญญังสังโฆเมสรณังนรังเอเตนะสัจจวัจเจนะหันตเมเจยเมงกะเลงสดตะเมงเกณะวันเตหังสังขังจตุวิโทษกะนังสังเคโยคะริตาโตสาวสังโฆกะมะตุตังเมงเอเจวะมัยจันตะนะมาสะนายังนะมาสะมานะรัตนะตะยังยังปัญญาภิสามแทงมิโพรังอารัตทางตะสานุเพียเวเนหตันตะรายาเพิ่มโสมะมาสกาลึกหักทาอมเสรสัยบางกลมกลมแกงใบพุทธลบเป็นโลกาสมบันกองกบสาลอยบันดาลยังย่อมแม่เป็นผู้สมัทเรียบจะสาทุ่มสูงเรียสมอ้อยต้องจากบางอาเปียกมวงกวดแดงลายอ้อยเกียร์ฉันจะง่ายไปอันรายก็ใบเมียนดอยกำลังอนุเพียบก็เงียเรียบเดี๋ยวโปรดเทียนกองคอยเรือใสเมียนสมบัติสารก็เมียนหมู่ดอยกลยมาสกาแกรตนาเราสาปูสมอาในสังนุตับดับทานเตียนองอุตตะขยมโสมกุรุตโยปะนะทอมเนียนะทอมมาปะเดปันนาววิหารเตสามัยจะปะเดปันนาวอนุทอมเนจาไรสาวสัทธาสัตตังสักการาวติกะรุกะราวติเมียมเนติโปเจติปะระมายโปเจียปะเตปาติโปเจียะนาเอนาโมยเชียนาพระเนปาตนาทอดาสามปูดาลทอเชียนาพระเนปาตดาลตรำตรำเชียนาพระเนปาตตามทอเชียพระพระใดนาโนชโมธาเทสการะเทสใดโกโรพระอันโบเชียนาพระตถาคต
Rồi Phật Đề Phật Đề Bồ Chia Chia Bồ Chia Đà Phật Nam Sa Phật Ba Ba Sa Ca Ra Nang Bồ Sa La So Pa Sa Phật Tia Tu Chật Thế Pa Ra Yao Đà Phật Nang He Đăng Bồ Thế Na Sa Sa Nang Kê Ri Gia ເພື່ອນໃນບາດຈັ່ງປວງກະລິຍາບໍາເພັ່ນກຸສົນກະລິຍາເພື່ອຈັດປະບໍຮູ້ອ້າຍພໍລະພອງແຈງນີ້ຊິປຽບປຽນປະດາໃນປະກອດຈັ່ງຫຼາຍຄັ້ງຈະປະລະມັງກະປາໄຕຈັບຄານະປຽນນາງປະລະມັງຍັດຕອນເປັດເທນະໃຫ້ປາປະຈິດກາປະໂລປະເຂດໃສສະມະນາວຫາວ ເຕປາລັງວິເທຍຍອນຕາອໍານອດຄືສັກໃດອັດທວນຈະຕະພໍດອດດໍາປະປົດຈັ່ງໄລຕວງປະຖາປະນະປຽນຈຽກົນນະຈຽດອັດດໍາແນບູໄດ້ເບຽດເບຽນສັດໃດສໍາລັບສັດໃດມັນແມ່ນຈະປັບປະຈັດມັນແມ່ນຈະສະມະນະລາຍອະນຸ ตะเกียตุอโนปะเกียตาปะเตมาเพตสังวะโรมัตตัญจะตะขอตะสมังตันตังตะสยนาตะนังติเจตเตจะอายุโกเอตังปุถะนะสาสนังกิริยามันแตกเดียวนะดกใจมวยกิริยา เปลี่ยนเปลี่ยนนะดกใจมวยกิริยาต้องรวมน้องปะได้มามวยเทียวะดังประมาณน้องขวัดตาหามวยตีเด็กตีอังคอยก็สนับมวยกิริยาบำเพ็ญเจียเจียมน้องอธิเกตมวยแจงนี้เพียเปลี่ยนประดายในประกอบกันลายใส่ละสมาธิ ปุณณังขันธะปะเทนะกะระณังสัพเพติกุศลาธัมเมขันธะเยระปะสันติเตติไดทอดควรเพียแห่เกียรติกังไลคนคือสานังสมาสิกังไลทอดทั้งหลายเกียรติก็ขอจะอ้อนุใจจำเริญได้สักใดอาทวนแม่นเปิดเทวลา นางเตปาปานางขานเตมูลังขานเตกะระหะกะระหะที่นางมูลังกันอัตขานเตกาวเตใดอดทนตายกะบ้องบานเลยหรือในบาปทั้งหลายจะออกบกพร่องในอดทนหมู่ชาติที่กำเริบเงยหรือในตัวทั้งหลายเลียนเปียกแต่เดียวนั่งกา โลกประกายเจียดามคันเจติราสลังกะราวคันเจตปาตปาเสนาวคันเจปะแหลงเวยไตนางคันเจเฮตสกขาวะหาเจไดอัดทวนเจียเครื่องอลังการระบอบเนตรายเจไดอัดทวนเจียเครื่องรับบังเนตรบาประบอบ เนี่ยแต่เมียนตะปะทอสิใดอดทนจะกำลังระบอบนะรบแรกทอสิใดอดทนเกียรติคนนะเกียรติน้อมเมาะนะประยาชนในสอบคำเด็กเก่าเมตตาวาเลียเพียสะใสสะกะใสระฟ้าเป็นยาวเทระบันโลกสานะมะเนียเป้าหาเป็นคำเด็กเก่าเนี่ยอดทนเกียร์ เมียนมัดสำลายเกียร์เมียนเหลียบเกียร์เมียนยวกเกียร์เมียนใส่ใดสอบเกียร์ประกระใดเนี่ยอดทนโรเมเกียร์ตีสำลายเกียร์ตีกอบจัดในเทวดาหนึ่งมโนทั้งหลายอาจท่านเอาไปต่อแรงสร้างจะอาจทา Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn
แกงอรุณหาวหาวสิขันติกาเนอทวนเกียเนมอมเมาในประยาวดาวทรวนพองดาวจวนสลายเอเตียพองเนอทวนเกียเนลางกันเพลินเกียตีเตยขันจวนนั้นกระนับเปลี่ยนสัตว์กันหนาวกันหนาวเวียแตง ระเราติเยระคันติกาปะระมายะจะโปเจียยะอิเนียงโตเจติคันติกาเนอทวนมัวคาดเวตามเนยประพดทะเดกาเกียอาวาดเนยระสาดาแมนปัดเนอทวนมัวคาโบเจียเนยประวิจัตตมเวียไตกาโบเจียระอดกรรมตุลพันจะมโนสัตตัง ปุตตุปาโตจะตลโพตลเพียคณะสามปัตติสัพพโมปรมัตตลโพเพียแวะกาเจมโนคือสัตว์ทั้งหลายบ้านดอยกำรอกิริยาพระเจียประกฏคือสัตว์ทั้งหลายบ้านดอยกำรอกิริยาบ้าน ยะดาปรามนายขณะตือบ้านเกิดจวบนั่งประปดหรือนั่งประปดตัสสะมาคือสัตว์ทั้งหลายบ้านดอยกำรอใครเลงก็ข่าวปดเทียนโมปาตุสข่าวสตอมเตสนาสข่าวสังแคสสามเมตีสามเกียนังกระเป๋าสข่าวกิริยา บานปราในประปดทั้งหลายน้อมเอาในสิกได้สอบวิริยาสมใจในขอรบสอบบรอน้อมเอาในสิกได้สอบสิกได้เพิ่มเพียงเนียรบสังหรือปวกพร้อมน้อมเอาในสิกได้สอบสิกได้เชี่ยเยี่ยมรบแง่ได้เพิ่มเพียงเนียเป็นลายน้อมเอาในสิกได้สอบ สุขาวิริยกตาโลกเตกามานังสมัตตกัมมาอาสเมเนสวิริโยเอตังเวปรมังสุขังสุขาวิเวกตาตถะตุบาสตาอาเกียปัญชังสุขังโลกเตปา นักโทษเตสุสัญญาเมาสิกได้สนับงับกระบอกเนี่ยได้เตรกโคกน้องตีสนับเกียร์เนี่ยเมียนทอบ้านดับเอาพิจารณาเคยเนยทอนอมเมาเนยสิกได้สอบเกริยามันเบียดเบียนคือเกริยาต้องรวมจมตัวสัตว์ทั้งหลายนอมเมาเนยสิกได้สอบน้องโลกกับข้า วิริยะกาโลกเกกามานังกรรมปัตตกรรมอาสเมเมเนสวิริโยเอตังเวปรมังสุขังเทวะประจาริยะแกคือกิริยาก็ลงในการทั้งหลายน้อมนึกในศพ น้องโลกเกริยาเธอเอาวิเนียเนื้ออาสเมเมียเนี่ยน้องไอ้น้อมเมื่อเนื้อติดได้สับดอดดำกายเช้ามโนสปัดเดรียโพกายชามาชาในชีวิตการกายทางสะท้อนมา กายชาวปดเทียนโมปาโตเกริยากระหลอบบ้านอัตเพียบเจมโนเกียกาลงบาเกใดรู้ในรบสัตว์ทั้งหลายเกียกาลงบาเกริยาดับในประสาททอมเกียกากรมรอเกริยาบ้านตระในประปดทั้งหลายเกียกาลงบาสัตว์ทนาสัตว์ความแม่นสัตว์ประสาทแปสมังกินสาสเนกาปานิสตสหสานิตกตั้งสาวเนกแกชะเตบกัวไอนาบานดับในประ
ว่าโลกประเด็นเปลี่ยนเตอร์หายไปแปรปะเดมาโตพองโกทิพระพองประสเทาพองประเจนเทศพองประคอตั้งใบเหมือนบุญตอนพอมาข้างได้พระอังตรวงกันได้หายได้เพื่อไปพองเกียวว่าเขาเอ้ยประสามมาสามปดตรงประดา กระทานตกมองทานดับประเพลิดเติมได้ใบเกียร์ป้อยเงียเคล็ดดับประสาดดับบอสตั้งลายอิจฉาสามมาสามปวดเทวเทสตั้งเอาแบบแปลงจับเตะกระเปิดฟ้าสามมาสามปวดเทนับปวดจับประสาเรนปฏิบัติเป้าเกียร์เป้าเจียงกระเรา เรียกโลกก็ยะโลกกับกระดับกับตับแปลงโอกาสสะอาดตะนังกระเราไม่บกหัวหัวก็ต่อเนยเอาบาดได้ประสามมาสามปดตรวงสำแดงหายตกน้องจัดหายเพื่อกาโบเกียได้ปฏิบัติเจ้าโตเกียได้เนยประกาศได้ประสามมาสามปดพระสำแดงหาย เดียหงสหสมเพินนำตสาลตังตังกรีเมตวังอุปิสโคกสเวนเนรังเตียเนียติธรรมวิธีเนียจิตตวามุนันโตตอนเตจัสสาเปรตเตจิยแมงกะเรนิงแปรมนังลูกกาจาจังงเมียเจ็ดโมหันนิมด การมวยตอนการสตราบทนี้นี้จิตใจไม่ก็ละเอียดก็จะเนียดตุกพอสเทียพร้อมได้ไม่ใช่นะคนละคนต้องสอบเสียนได้ทอมปีเทียนบารมีเกียรติเทียนตรงเนียเจนกลุ่มเนียนตรงนักกายไฟบวนเตียรีเตียมุ่งตัวโจมยันดาว เนรอดเนียดอยได้เกจเจียประชันเนียเตียนงงเนียเรียเทเรคมาปิยจิตสัพพารันตังโทรัมปนาลาภคณะนักเทียขันขันใจสตานปริทินเนีย ตัวว่ามนันโตตันเตจักราเทวะตุเตจียมแห่งไกลเรียนิ่งเปรอะมันนั้นตัณเนียกะอันจังอาเรียงยะโคเคอร์ดังโรคมันตั้งในของขันใจเป็นจัดจารโอโคเยตรัยและจนไตร จงยกตนเอียไกรแรงจงมีเรียกปักคำจังโกธีได้แปลกพิธีเงียนจงตูเมียนโดยขันไตยังจัดอสรัยอบองลุงตัววันเตียรีใจยมงคลตัวเงินดาวเนรวัตเนียได้แต่ใจเดียแปลกอาแปลกแย่อง มาลาทีรังสัจวรังอัตมัตตะโตทางเตียแวะตะจะธรรมสนัยวสติระนันต่างเมตตามปุเสกวิธีเนียทิโตปามนันโตตอนเตจะสาแพร่ตะเตจะยะแมงกะเรียนิ่งแปรมันดันจนเจนสไลแก่กำไร มุนาลากีรีเวรกะเจียโดหังคราจกเปรงเปรกสาหาชักแทงไกรโดยเพื่อไพรเจตอมแต่หมดโดยจะรบไปจังโดยคำอาสะในกายประพิธีสลับโดยจะอบคือบาลไม่เมตตาก็เจนสไรอย่างทำไรเอาเจียคราดีเตยมวงโกโดยเมตตาเนรอาเทีย ได้แต่ก็ใจเยียดเนี่ยชนะละพีเลยออกขาดตะขาดทะมุตตะหาดทะสเตระนันตังเจียบอนทะโยกันปะทะอุปนิยระบอนตั้งอัตถิปิสัง
Kata mano tito pa mo nang to tante chasa kaza to te chia miang ka lia ni pre mang nang phân lô ka trai mi pa tay tu pa de ha chai chao ong ku li mia mi tom rang tu briam dai lai mano hong le koat kat mo ka chat chia mia lai ong ai pa na trai bo mien dai to pro ha pan sai to vi dai pram ni sa sda cha chom ngai pro kon ka kon ba prai bai yo se ne ri che ya muong kuol to mien dal ne ro khnia dai dai che chei chia na sia Ong ku li mea kap tva na kap ta mut tha rang vi vet kap vi ni dia chanh cha yit to kya nek kya nang kya nek ka ya ma che sam ten na sao Na vi thi mea chi to va mu nan to tam te cha sa pha vat to te che ya meang ka lia ning pre ma nan tun pha pia chan tru pia dien chanh cha om pu ដោជាស្រីមានគល់ចាក់ចោលពួងយកឈើធ្វើជាតូនពុតពុនខ្លួនពុត្រពោះព្រះពុតឈ្នះកាលនោះដោយសមាជតិធីរមងាប់ពីចិនទីនេះកណ្ដាល ຈົນປໍໄສຈັ່ງຈາຈັ່ງບາລະໄມຄືສັດຈັງຄືສັດຈາຣີໃຈຍະມວງຊົວໂຕມີດອນແນ່ຮອດນີ້ໂດຍໄດ້ຈະໃຈຍະປະສັດດາດແນ່ຈັ່ງຈາສັດຈັ່ງເພິຫາຍະແມັດແຕ່ສັດ ກະເວຕະເຕຕົງເວຕຽພິໂລເປກະມະນັງອະທິອັດຕະພູດຕັງປັນຍາປະຕິປະຈະລິຕາຈິຕະວາມຸນັນໂຕຕັນເຕຈະສາເພິກະເຕຈະຍະມັນກະລຽນໃນພະນັນພະນະອັດຕະໂລຣິສຍາຍະຈັນຍາຈັນສັດຈະກະອະຕິມີຄວາມໄຕປະທິໃນອະຄຽໄຊຍະບັງທີ່ສັດຕ້ອງຕາມກອບໃຈໂສສາທຸງອ້າຍໄກຫຼືກໍາປູດໍຕ້ອງຕວງບັງກາດຕຶງເງັດໂຕອັດ ที่เตียนกลางแปลตรงพระทิพย์คือปัญญาดีใจมวงตัวจนดอกเนี่ยรอเคลียร์ได้ใจเจียเกียร์เก็บมาใส่จะในกรอนนอนตัวก็นอนก็ไปจะแกงหรือปกแกงหาทางปอดเตนและแท้และผลจะเกณฑ์จะมีไปย้อนเก่า ยังบอกเรียนเมียนอำนาจเอาอีกแรงเจ็ดเนี้ยก็เรียกแต่ตัวเมียนตัวโพจนหมู่นำตัวป้าอำนาจจัดมหันตุระเทโรดจัดเทกระตรอนลวงตัวแกงดาวไปเทเชียนคือเอาอุปปาเตประพิเศษเราบอกเรียนรัฐเมียนอันตรเทียนเอาจ้าจังประเจสนาดีใจยมวงตัวจนนำดอลในรอบเนี้ย ตัวผู้จะแกงรูปแห่งเมืองตัวผู้จะเตียนและสุดตอดจะหาทางปรามมังวิสัตว์ที่กดที่มัดที่ประกาศปิเทียนังเงียนนาเกษตรนาวิทยาที่ตัวว่าบุญนั้นโตตอนเตจะทราบเพื่อแบบตัวเตจะยังแมงกะเลียนลิงแปลงมันต้นโตดำ ใจหาปรุงผู้แพ้ก้าวซ้ำก่อท่าอาจมาเราหรือน้อยคนบริสุทธิ์ได้กันอักเสบเปิดดูจะเปลือยดอมหมดการขอบและซ้ำปดบุญเล็กเล็กอย่าปองปราณตรวงเหนียดโดยตีเทอาสลวิเสซ้ำรานจัดเตรก็ซ้ำดานคือพระเหยียดก็เทศนาดีใจเยี่ยมวงกลว
โยมิตาเนรอภิยะตาไดจะเจยเยสนะกุมเมอะนิอันมองเอตาเปปุทธะเจยะแมงแกะและอัตตะเกียทาโยเปียจะโลติณะเตเนสรัตเตเมตตันติเหตุทวาณะเนกะวิภิเทมิจะปัตตะเวนิโมกขังสุขังอภิกรรมัยยะเนโรสปัญญาโยนโรจนอายนา กุมปัญญาตรับใดเจออุหุสาสังเตียนเสาโสรุนรักและท้อไกลเตียทาพรำใบบาดในกำนัดบกปดทุจัยคำโสดกับทรัพย์ไกลกับมุกวลเดือนนี้ร้อนเศร้ารู้ริจวนนุ่งบารมตาโลกาสันปกปรกอเนกล้วนเหมือนประกาศใส่ใจทองนั่งรอสักแฟน สามคือนับเปลี่ยนสกังลองเด่นตกกังวลกองได้สมใจมวงพวกนี้อดแข็งสารนังแก่ช้าไม่ยอมประการนาสมต่อในประปุจเจติปังตีระลึกความแม่นสารนังแก่ช้าไม่ยอมประการนาสมต่อในประพ่อเจติปัง ตีระลึกสร้างแข้งสารนังแก่ข้าไม่ยอมประการนาสมย้อนเมื่อประพุทธเจ้าตีปังตีระลึกเจ้ากรมรบตีดองทองจุติยามแต่ข้ามแมงสารนังแก่ข้าไม่ยอมประการนาสมต่อเมื่อประพุทธเจ้าตีปังตีระลึกเจ้ากรมรบตีดองทองจุติยามแต่สร้างแข้งสารนังแก่ข้าไม่ยอมประการนาสมต่อเมื่อประสัง เกียรติปังตีระลึกเกียรติกรมรบปีดองพองกัตติยามเปิดแห่งสารนังแก่ช้าไม่ยอมประการนาสมต่อในประปุจเกียรติปังตีระลึกเกียรติกรมรบใบดองพองกัตติยามเปิดท่อมแมงสารนังแก่ช้าไม่ยอมประการนาสมต่อในประทอเกียรติปังตีระลึก เกียกรมรบใบดองพองกัตติยามเปสังแข็งสารนังแก่ช้าไม่ยอมประการนาสมต่อในประสังเกียรติปังตีระลึกเกียกรมรบใบดองพองสามปุถะอัตถเวสังจะเตียจะสังจะสหัสเกปังจะสัตตสหะ สาลินามีมิเสรสาอาหังย่อมประการนาสมกราบถวายบังคมเนรประสัมมาสามปดนางร้ายเมื่อไทยพระใบประอองของมวยเมินปีปอนกระอองของแปมแสนกระอองของดาวบ่งระบอกย่อมประการนาเตสังความมัน จะสร้างขันจะอาตเรนะนะเมียมีหางย่อมประการนาส้มกราบถวายบังคมในแต่ถอดพองในแต่สร้างพองระบอกพระสัมมาสัมปุตตังไรโนไรโกรบจะแม่การาโนเพียเวนหอนตราสัพเพอปัตตะเวอเนกาอนตรายาตะวินา สังตอาเสสตาดาวิกาโนเพียบในกิริยามาสกาถวายบังคมสมอาจกำจัดบางในอุปตรบแต่งลายจังปวงแตงจะได้อันตรายแต่งลายเจียอเนกก็เจ้าอาวิเนียเตยกำใบเมียนแต่สลายสามปดเทปัญจะปัญญาสังจะจะตัววิสติสหาสเกตแก่สัก
ตังอัตตะเมง
Galang jayu jam nani pau sakona sasa tu papa kehom tu sopenang katon tang thom ni anu thia ren vini sumen to ni mat akro anak bay akon buong kuol anak bay son leng sap man kia ti khop chat anak dai bap pa kro anak dai sok ban akro man kia ti khop chat anak dai dao sang lok thiep nai pa tho som ai mat akro kia dam no hom dal noi sik dai ni teu kong bai luang pe sao lai Yon tân ni mật tay hạt âm men tật lại cho vô cha mà mẹ bảo sắc hôn na sắc sắc tu pa pa Hào tổ cho bệnh nàng hạt con thăng Sàng khía nô phía vên vì nì sô mêm tổ Nhật mật hạt rõ anh nạc đầy ập âm muôn của anh nạc đầy Tâm đầy sạch mân kia thì quốc chất anh nạc đầy bạp và tru อนาคตบังสะบังอัครมันเกียรติกอบจัดอนาคตใดได้อนุเทพในประสังสมเอานิมิตอัครเกียรติดำนุกขอเลยสิใดมีเรียกเตยกำใบเมียนแต่สลาย Sakak va puttaratanang asatang otamang Tang te ba mano sa mang kot ta che che na sa te na mang san ta pa ta via sa pe to ka vu pa sa men to te ka kwa thom na ra ta ngang a sa thang o ta mang va rang a hu nai yang pa hu nai yang san ka te che na sa te na mang สักกัปปาพรมรตนังอาสถังอัตตมังวรังปะริลาโคปะสมนังโคมะเตเจนะสาธุนังตันตปัตตะเวสัพเพสังโฆตะเวเกียวุปะสเมนตะเตสักกัปปาสังฆะระตังอาสถังอัตตมังวรังปะริลาโค นางวรังอาหุนายังปาหุนายังสังสะเตเจนะสาวเทนะนังสันตปัตตะเวสัพพิโลกเสียภูปะสะเมนตุเตจังไตรเจรตะนังโลกเกไวจะเตวิวิแทงปะทรตะนังกดทะสะมังมัตตะสมาสะไทยทะวันตะเตระตะนะอะนะมวย ลองโลกเมียนเตือนแปดเจิมอย่างรัตนะแดงโนกปมสมานังกระปุตรรัตนะลอยผัวแห่โดดโนกสมเสรัยสวดไม่กาเลียนตอนเนี่ยอย่างไกลเจรตนังโลกเตวิจจะเตวิวิแทงปุถุรัตนังความสมานนับตุตาสมา สาวไทยเทวันตะเตระตะนะไอนาโมยน้องโลกเมียนจรามแปดเจิมยางรัตนะแจ้งโลกคมสมานังกระท้อมรัตนะลอยผัวแผดโดดโนกสมเสรัยสวดใบกาดเลียนต้อนเนี่ยยางไกลเจรตนังโลกเตวิจจะเตวิวิแทงสังฆรัตนัง ความสมานสาวไทยประวัติก็เตยรัตนะแห่งนาโมยน้องโลกเมียนเกิดปราบเจริญแล้วรัตนะแก้งโนกปมสมานังประสังขะรัตนะลอยปลวกแห่งโนกปมสมัยสวยงามกับเมียนดอลเนี่ย ก่อนเตียมีเจตยังสาบแต่งสาบกระทานในสุปฏิเจตังสารัยรักเทียดก็ไม่หา
ปุถังปุถะรูปังสักการังสตีอคยมสมไหวบังกมปุถะพรหมเจตได้พร้อมเตียงประสาไรระกเทศในแปรปุถหนังหาปุถีพระประคุณักลอยลมอดลมอาจจะบอดสัตว์หรือก็บังอังเกียรลีหนึ่งแปรปุถะรูปดำนางอพระโมนีแต่ทัดนกรบตีทะเนียเนียนแตงออกได้ได้จะในคนประมินบนโปรซาปูได้แต่งแต่ร่มโลร่มดับดอกไผอันรายสมอายชุมบ้านศพเด็กจะดกพองแกงลายสัตว์เตยตัวจิตชายสมอายคลายนกเกียบดสมตอนแปรอะไรยะเมตรัยชายวิสัตว์สมบานขึ้นทั่วปัดจำโดยจัดแปรกนองวันเตียมีปดแข้งแผบปารัดันนางจะโยกก็แก่ต้องจะก็เวกะเนียทางโยโลก็เสเท้าจะกำลังเกลเลสังเทศว่าเนี่ยปูเทศกันนางนอนตังยังน้ำเมตียยเนี่ยที่เยียปนินเรจะไตเรยังกัดตะปอนสัจปอนทักยุริเกสมันเนียจะลักเคยังกัดทะยนเนี่ยกับปูเรมุนินโนจะปาดแต่งตั้งปาดแต่ลังเกียเนี่ยไม่หังเสระสานะเมียมิสวรรณะเมียลิเกสวรรณะปัปปะเตสมณะกุฏเตจุนะกะโปเรนะเมตียะยะนะติยะปัญจปาทานนะวรังคานังมหังวันเตียมิตุระเกาព្រះទុសុពលញាណចិត្តចូលដល់ពៀនទ្រង់មានមេត្តាករណាសាយសពកូនធំអសរាគ្រុឌនាងទេវតាសត្វមនុស្សប្រុសស្រីទ្រង់ប្រោះប្រទានព្រះបាទព្រមឋានទុកឲ្យវន្ទីព្រះបាទមួយក្នុងចំចង់គិរីសុវណ្ណមាលីជាទីកំណត់ព្រះបាទសោភាមួយថិតនៅនេះសុវណ្ណបុរពតមួយថិតនៅនេះរាងកាប្រកតលើព្រំសមមាត់សុមញ្ញាកោតកបព្រះបាទសួស្តីមួយនៅបរិយនកាស្រេចស្រាប់អ្នកនៅកស្រុកងើបដកសម្រាប់រកគ្រឿងប្រដាប់ទូពុទ្ធបូជាព្រះបាទសោភីមួយថិតនៅទីទាំងណាមេតិព្រះអង្គជន់ទុកលើផកបសុធាទុកហើយមកឆាក្រួយក្រាបអភិវន្ទព្រះត្រៃលោកនាថទុកស្នាមព្រះបាទប្រាំខាងសោភ័ណ្ឌតំណាងព្រះអង្គហើយគង់ប្រាំពាន់វាសាគ្រប់គ្រាន់ទើបស្ដេចនិព្វានអស់ហើយយើងខ្ញុំអពតិគុំតនព្រះទ្រង់ញាណតនតែសាសនាបាទទៀប្រាំឋានលោកសោតពំបានទៅទៀតអាយុសូមគ្រួនក្រាបថ្វាយបងគុំពីឆ្ងាយបំរងពោះដល់ព្រះបាទប្រាំឋានកល្យាណីមលសូមមានមង្គលដែលជះជោគជ័យសូមឈ្នះលោកភូទោសាមោហាឧបទ្រពចង្រៃគ្រោះថ្នាក់ទុកសោកទាំងរោគអៀភ័យសូមសុខសប្បាយរៀងរៀបទៅងថ្ងៃនេះគឺថ្ងៃឡើងស័កថ្ងៃទី3ដែលផ្ដល់ឲ្យកិរិយាមហាសក្ការថ្វាយបង្គំសូមឲ្យកម្ចាត់បងនៅឧបទ្រពទាំងឡាយមានកូវីដ19ជាដើមសូមឲ្យមានប៉ះពាល់ដល់កូនចៅបងប្អូនទាំងអស់ព្រមទាំង
ដែលជ្រះថ្លាក្នុងព្រះរតនត្រ័យនោះផលនេះចូលជាផលសម្រាប់ចូលជាផលសម្រាប់ចូលជាផលបំរើ